हाय फ्रेंड्स अंदर की नमस्कार मैं इपड़ेसर की नागोल अने एरियामी इकड़ो मैं जी प्लस टू हाउस कोत्त इल्लु मन की सेल को अभी एक्सप्लोर वाँ मन इधेसर की मन की जी प्लस टू बिल्डिंग अंडी वेस्ट फेजिंग गेट इच्छा अलागे मन की इट साइड रोड कॉर्नर हाउस टोटल जी प्लस टू अंडी मंची रेंटल रेंट कावालनुको वाली मंची अवकाश न्यू हाउस रेडी टू ऑक्युपाई हाउस 100% क्लियर टाइटल तो मन की वस्तुना हाउस अंडी मीकु अन्नी पर्मिशन्स उंटाई अलागे लोन वस्तुंदन्नमाट हाउस की मन चूड़ो रोड फेजिंग चूड़ो चला प्राइम लोकेशन हाउस इधी हाउस वेसर मन की संप अवेलबल चूड़ो बोर्वेल अवेलबल अलागे मन की ड्रिंकिंग वाटर कनेक्शन प्रति फ्लोर के अच्छे सपरेट जरिगिंदन स्टेप्स वेसर की बैक साइड इव जी अलगे स्टेप्स पक्न वेसर की मन की वाशर इव जी रूम वेसर की मन की वाच्मैन की संबंधी रूम अंडी वाच्मैन रूम इव जी क्लियर चूड़ो टू सैड डोर अव जन इधर वाशर अंडी मन इन चूड़ा स्टेप्स पैके चुदाकोटे एक्सप्लोर चाहे मनम इक मन की स्लाइड विंडो अने प्रोवाइड जरिए क्लियर चूड़ो ग्लास विंडो अन्ट इन मन फर्स्ट फ्लोर वेसर की मन की मेन डोर चूड़ फर्स्ट फ्लोर या मेन डोर चूड़ चला सूपर डिजाइन अलागे पैना मन की डिजाइन चेयर जरिए सर ओपन चूपन एलाटने चूड़ी मेन डोर नीचे मैं एंटर आवाने मन लिविंग एरिया अन्ट चला स्पेसियस उ अलगे टीवी लाज इक मन की सिंक वस्तम हैंड वाश सिंक इकड़क क्लियर चूड़ी चला सूपर डिजाइन इतनी चूड़ी चला मंजार इध वालपेपर अभी ओपन चुप्तना इधेसर की मन की विंडो अन्ट अलगे सीलिंग वेसर की मन की फॉल सीलिंग इच्छार क्लियर चूड़ी सीलिंग डिजाइन अने चला सूपर चेयर जरिए चला मंजार इक इक मैं राइट साइड किचन रूम उंटुंदी किचन रूम चूड़ा मन की सिंक इच्छा अलगे टाइल्स यूज जरिए अलगे विंडो प्रोवाइड स्टोरेज कोसम मन की रैक्स जरिए अलगे मन की चूड़ा इंद मन रैक्स इच्छे पैन मन की स्टोरेज कोसम स्पेस इविंदन इक किचन नीचे मन लोपल की मूवते इकड चूड़ मन की वाश्रूम उ चला स्पेसियस वाश्रूम इच्छा मन की हैंड वाश सिंक अनेपड़ जरूर इधर चला स्पेसियस वाश्रूम अंडी कनेक्टिंग पाइंट इच्छा यानी कनेक्शन कंप्लीट अव इकती बेड्रूम अन्ट अभी चूड़ बेड्रूम मन दी मन की अटैच वाश्रूम अव जी अभी इंडियन स्टाइल प्रोवाइड ग्राउंड फ्लोर वेसर की मन की 1 BHK पोर्शन अंडी 1 BHK पोर्शन इक मन की सीलिंग फॉल सीलिंग जरिए अलगे डोर्स इव जन स्टोरेज कोसम मन की रैक्स इकड़ जरिए पैन चूड़ी मन आईन चूस मन की अनवांटेड मटेरियल स्टोर की चला स्पेस अनेटन यह हाउस वेसर की मन की जस्ट 15 lakhs का चुप्तनी इकड़ मन की 1 BHK वेसर की 8,000 rent वस्म इकडिया एंकं चला प्राइम लोकेशन मंच लोकेशन नागोल अने एनमेंट फस्ट फ्लोर नीचे सैकंड फ्लोर चूदा सैकंड फ्लोर स्टेप चूड़ मन सेम ऐज इट मन की विंडो प्रोवाइड चेयर जरिगिंदी अन्नमाट इदि सेकंड फ्लोर एक पोर्शन अंडी मेन डोर डोर्स अयिते सेम कंस्ट्रक्शन चेशारु सेम लेवल लो उंटाई इक्कड सेम ऐज इट इज गा मनकि फस्ट फ्लोर एला उंदो अलागे इव्वडं जरिगिंदी अन्नमाट ई हाउस एक डीटेल्स विषयानिकि वस्ते 57 gajallo कट्टिन हाउस अंडी इदि 57 square yards लो कट्टिन हाउस
మీకు లోన్ కూడా వస్తుంది. రెంట్ కూడా మనకి ఆల్మోస్ట్ 8000 రెంట్ వస్తుంది 1 BHK. ఇక్కడ చూడొచ్చు మనం సేమ్ యాజ్ ఇట్ ఈస్ గా మనకి గ్రౌండ్ ఫ్లోర్ లాగానే ఇచ్చారు. ఇక్కడ హ్యాండ్ వాష్ సింక్ వస్తుంది. ఇటే వచ్చేసరికి మనకి కిచెన్ రూమ్ ఇవ్వడం జరిగింది అన్నమాట. పైన కూడా సేమ్ యాజ్ ఇట్ ఈస్ ఇవ్వడం జరిగింది. ఫాల్ సీలింగ్ కూడా ఇవ్వడం జరిగింది అన్నమాట. చూడొచ్చు ఇక్కడ నుంచి మనం లోపలికి వెళ్తే లెఫ్ట్ సైడ్ చూసుకుంటే మనకి కామన్ బాత్రూమ్ ఇవ్వడం జరిగింది. చాలా స్పేసియస్గా అయితే ఉంది. సేమ్ యాజ్ ఇట్ ఈస్ ఫస్ట్ ఫ్లోర్లో ఎలా ఉందో సెకండ్ ఫ్లోర్లో కూడా అలాగే ఉంది. వెస్ట్ ఫేసింగ్ కార్నర్లో ఉన్న హౌస్ అండి ఇది. వెస్ట్ సౌత్ కార్నర్ ఉందన్నమాట. ఇది మెయిన్ డోర్ వచ్చేసరికి మనకి వెస్ట్ ఫేసింగ్లో ఉంది. ఇది అటాచ్డ్ బాత్రూమ్ ఇండియన్ స్టైల్ అయితే ప్రొవైడ్ చేయడం జరిగింది. చూడొచ్చు మీరు. అలాగే ఇది బెడ్రూమ్ అండి. బెడ్రూమ్ సైజ్ కూడా మనకి చాలా పెద్దది ఉంది. సైజ్ చూపిస్తాను చూడండి మీరు ఒకసారి. చూడొచ్చు మీరు సైజు. ఒక మిడిల్ క్లాస్ ఫ్యామిలీకి పర్ఫెక్ట్గా సరిపోయే హౌస్ అండి ఇది. మీరుంటూ రెంట్ ఎక్స్పెక్ట్ చేస్తున్న వాళ్ళకైతే చాలా బెటర్ అనమాట. ఇక్కడ కూడా మనకి స్టోరేజ్ కోసం అయితే స్పేస్ ఇవ్వడం జరిగింది. చూడొచ్చు అట్ ది సేమ్ టైం మనకి ఇక్కడ కూడా ఇచ్చారనమాట. అలాగే స్టోరేజ్ కోసం మనకి ర్యాక్స్ అయితే ఇవ్వడం జరిగింది. కబోర్డ్స్ చేయించుకోవచ్చు మనం. చాలా మంచి ఏరియాలో ఉన్న హౌస్ అండి ఇది. ఒకసారి టెర్రస్ వ్యూ చూపిస్తాను. టెర్రస్ వ్యూ ఎలా ఉందో అనేది. మనం ఒక మిడిల్ క్లాస్ ఫ్యామిలీ ఉంటూ రెంట్ ఎక్స్పెక్ట్ చేసే వాళ్ళకైతే ఇది పర్ఫెక్ట్గా సరిపోతుందండి. చాలా మంచి హౌస్ అనమాట ఇది. ఇక్కడ చూడొచ్చు ఎంత బాగా ప్లానింగ్ చేశారంటే మనం రూఫ్ కవర్ చేయడం జరిగింది అనమాట. ఎందుకంటే మనకి ఎండ కానీ వాన కానీ డైరెక్ట్గా మనకి ఇంట్లోకి రాకుండా రూఫ్ కవర్ చేశారు. అలాగే టెర్రస్కి సపరేట్ డోర్ ఇవ్వడం జరిగింది అనమాట. డోర్ చూడండి మీరు సపరేట్గా ఇచ్చారు. లాక్ వేసుకోవచ్చు. ఇది టెర్రస్ వ్యూ అండి. 2 వాటర్ ట్యాంక్స్ అయితే ప్రొవైడ్ చేయడం జరిగింది. ప్లంటీ ఆఫ్ ఎన్ఆఫ్ అనమాట. ఇక్కడ హౌస్కి వచ్చేసరికి మనకి డ్రింకింగ్ వాటర్ కనెక్షన్ కూడా ఉంది. అలాగే బోర్వెల్ కూడా ఉంది. సంప్ అవైలబుల్ ఉంది. 100% క్లియర్ టైటిల్తో ఉన్న హౌస్ అండి ఇది. మీకు లోన్ ద్వారా వస్తున్న హౌస్ రెంటల్ హౌస్ అనమాట. ఈ వ్యూ వచ్చేసరికి మనకి సౌత్ ఫేజింగ్లో ఉన్న వ్యూ అండి. ఫ్రంట్ వచ్చేసరికి మనకి వెస్ట్ ఫేజింగ్లో ఉంటుందన్నమాట. ఇది వెస్ట్ ఫేజు. సరౌండింగ్ చూడొచ్చు మనకి ఎంటీ ప్లేస్ అయితే లేదు. ఆల్మోస్ట్ మనకి నాగోల్ మెట్రోకి 1.5 కిలోమీటర్ దూరంలో ఉన్న హౌజు. మనకి నాగోల్ మెయిన్ రోడ్కి వచ్చేసరికి మనకి 1 కిలోమీటర్ ఉన్న దూరంలో ఉన్న హౌజ్ అండి ఇది. ఇది ఫ్రంట్ పార్ట్ అనమాట. ఇది బ్యాక్ సైడ్ అనమాట. మనం బ్యాక్ సైడ్ చూడొచ్చు మీరు. టోటల్గా టెర్రస్ ఇలా ఉంటుంది. టోటల్ వర్క్ అనేది కంప్లీట్ అయిందని ఓన్లీ మనకి బాత్రూమ్స్కి అనేది కనెక్షన్ ఇవ్వాలి అనమాట. ఆ కనెక్షన్ అయితే తీసుకున్న తర్వాత కంప్లీట్ చేస్తారనమాట. ఇప్పటివరకు ఈ వీడియోని లైక్ చేయకపోతే లైక్ చేసి షేర్ చేయండి. ఇలాంటి ఎన్నో మంచి ప్రాపర్టీ తీసుకురావడానికి మాకు ఒక మోటివేషన్ ఉంటుందన్నమాట మీరు లైక్ చేస్తే. అలాగే మీరు కనుక మా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకుని రెగ్యులర్గా ఫాలో అవ్వడానికి అయితే ట్రై చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ గ్రేట్ డే.